강아지가 배를 보이며 눕는 이유 6가지 알아보겠습니다. 첫째, 신뢰의 표시입니다. 강아지는 보호자를 믿고 있을 때 배를 보이며 편안하게 누워요. 둘째, 애교입니다. 보호자의 관심과 사랑을 얻고 싶을 때 배를 드러내며 귀여운 행동을 합니다. 셋째, 더위를 식히기 위해서입니다. 배는 털이 적어 체온을 낮추기에 적합한 부위입니다. 넷째, 간지러움을 해소하려는 본능입니다. 긁어주길 원할 때 배를 보일 수 있어요. 다섯째, 복종의 표시입니다. 상대방에게 위협이 없음을 표현하며 복종 의사를 나타냅니다. 여섯째, 단순히 편해서입니다. 배를 보이고 눕는 자세가 강아지에게는 가장 편안할 수 있습니다. 강아지의 이런 행동을 잘 이해하고 반응해준다면 더 행복한 관계를 유지할 수 있습니다.